네. 네. 동시 양쪽 무릎 구부리시고요. 네. 편하게 있으세요. 이빨 살짝 풀어봐요. 살짝 더 벌리세요. 스탑. 그렇게 벌리고 있으세요. 턱에 힘 많이 빼고 편하게. 턱 힘 빼주세요. 더 힘 빼요. 괜찮아요. 네, 됐어요. 이빨 벌렸다가 닫았다가 반복해주세요. 괜찮죠? 역시 잠깐 일어납시다. 그 상태로 일어나세요. 그 상태로. 자, 뒤로 한 칸만 더 오시고요. 자, 뒤통수 깍지 한번 끼주시고요. 그냥 누우세요. 그대로 깍지 낀 상태로. 깍지 더 깍혀주세요. 숨 들이마시고 훅. 자, 힘 쭉 뺄게요. 쭉 빼고 좌를 기대시고. 네. 좋습니다. 살짝 회전시킵시다. 조금씩 다리 쪽 타시면 될까요?